아린이가 밀당을 했다는 댓글이 지금 올라오고 있습니다. 유튜브 편집을 제가 요즘엔 거의 다 하고 있고, 조금 가끔씩 조금 몇 개? 한 2개 정도만, 2개? 지금까지 올린 것 중에 2개만 다른 그 아시는 분께 부탁한 영상이 있어요. 근데 지금은 조금 더 많이 배우고 하려고 제가 혼자 하고 있는데 아직도 많이 부족한 것 같아요. 앞머리가 지금 너무 좀 별로죠? 게릴라 게임 진짜 안 한 지 너무 오래돼가지고 게릴라 게임을 좀 멤버들 중에 누군가한테 해야 되는데 누구한테 어떤 게임을 할까요? 앞머리 요새 기르고 있어요. 앞머리 기르고 있고, 앞머리가 근데 아직은 내려도 되는 정도의 길이긴 한데 지금 조금 기르고 있는 중입니다. 덥기도 하고. 당금주는 어떻게 됐나요? 당금주는 집 안에 있는데 그게 8월 달 중순에, 원래 3개월 뒤에 먹는 거라서 8월 중순에 완전히 완벽히 됩니다. 그래서 제가 아직 기다리고 있고요. 8월 다 완성되면 그때 먹어야죠. 헤어스타일 바꿀 생각 있나요? 라고 하셨는데 저 사실 조금 염색했어요. 저 사실 잘 안 보이시겠지만 저 살짝 갈색깔로 염색을 했거든요. 그냥 이거는 절대 스포도 아니고 절대 뭐 준비하고 있는 거는 없는데요. 아무래도 활동 계속 하고 있는데 뭐랄까 좀 덥기도 하고 시원한 느낌을 주고 싶어가지고 조금 약간 갈색깔 느낌으로 약간 염색을 해봤습니다. 잘 안 보이죠? 알고 있었어요? 역시 약간 색깔을 조금, 맞아요, 기분 내는 겸 해서 여름이고 너무 더워 보이는 거예요. 좀 머리가 너무 검으니까 너무 축 처져 보이고 그래가지고 조금 갈색깔 느낌으로 해서 이번에 또 드림 콘서트도 나가고 또 여러모로 미라클 만날 일이 또 있더라고요. 그래갖고 좀 예쁘게 머리를 염색해봤습니다. 미라클도 만나야 되잖아요. 우리 또 왔다 평창도 가고 우리 굉장히 만날 일들이 많습니다. 그렇기 때문에 제가 머리를 염색했어요. 맞아요. 특콘에서도 하여튼 예쁜 모습을 보여드리기 위해서 염색을 했어요. 멤버들은 스케줄을 모르던데요? 왜 모르지? 스케줄표에 올라와 있는데. 오늘의 TMI는 오늘은 물을 좀 많이 마셨어요. 그리고 쌈밥을 먹었어요. 나중에 또 언젠가 업로드 되겠죠? 근데 매일매일 영상을 또 찍는 건 아니라서 제가 뭐 만든 대로 다 찍고 이런 거는 아니지만 쌈밥 만들어 먹은 건 아마 올라갈 것 같아요. 찍긴 찍었거든요. 제가 사실은 옛날에 V앱에서 제가 커버곡을 준비하고 있다고 얘기했었었죠. 기억하시는 분? 기억하시는 분?
아닌가? V앱에서 얘기 안 했나? 오디오쇼에서 얘기했나? 얘기했죠. 제가 근데 어떤 곡인지는 얘기를 안 하고 그때 그랬었는데, 제가 그 곡을 진짜 거짓말 안 하고 10번 넘게 녹음을 했거든요. 근데 진짜로 못 올리겠는 거예요. 10번 넘게 다시 녹음을 했는데도 요 올릴 염두가 안 나는 거예요. 너무 못해가지고, 너무너무 못하는 것 같아가지고 못 올리겠고, 사실은 그 노래가 아이유 선배님의 곡인데, 선배님이랑 또 방송도 하고 하다 보니까 더 신경 쓰여가지고 못 올리겠는 거예요. 그래가지고 이거를 미라클한테 올려주기로 했는데, 제가 계속 다시 했는데, 계속 다시 했는데, 오늘도 또 했는데도 마음에 들지가 않아가지고 못 올렸어요. 그래가지고 이 영상을, 이걸 올리게 될지 모르겠어요. 지금 다시 번복하는 바고요. 이 영상 대신, 이 노래 커버 대신에 제가 라이브로 차라리 들려드린다든지, 아니면 또 V앱으로 차라리 들려드리는 게 더 좋지 않을까. 이게 녹음을 제가 직접 집에서 이렇게 마이크로 이렇게 하거든요, 이걸로. 근데 제가 사실은 아직은 이걸로 작업하는 게 좀 익숙치가 않은가 봐요. 자꾸 너무 마음에 안 들고, 사실 마음에 들어요 그것도 이걸로 녹음을 한 거긴 한데, 그것도 조금 마음에 안 들었거든요. 근데 이번 거는 더 잘하고 싶은 욕심이 너무 커갖고 그런지 못 올리겠는 거예요. 그래가지고 음향이 문제가 아니라 내가 문제인 거야. 내가 문제야. 그래가지고 제가 좀 잘하고 싶은데, 이거 잘하고 싶은데, 연습도 진짜 많이 했는데 이게 왜 그런 거지? 부담이 아니야. 부담 때문이가 아니라 진짜 내가 그냥 뭔가 자꾸 이걸 약간 적응을 못한 것 같아. 그랬나봐. 욕심이 너무 가했나봐. 어쨌든 나중에 기회 되면 올리는 걸로 하고, 저는 차라리 라이브로 들려드리는 게 더 마음이 편하고 더 좋아요. 그래가지고 제가 이 쿨웨어를 입고 이렇게 노래할 일은 아니지만 쿨웨어를 입고 노래를 한번 해보도록 하겠습니다. 이거 얼굴이 예쁘게 나왔으면 좋겠는데, 여기가 예쁘죠? 나나나 머리 잔머리 봐. 이거 뒤에 나나나 이쪽? 아니야, 이쪽은 잔머리가 있어. 이렇게 잔머리가, 나는 스윙처럼 탈색 안 했는데도 머리가 제가 중간에 조금 빠졌었나 봐요. 근데 좀 빠졌을 때 여기가 엄청 많이 자랐나 봐. 그래가지고 여기가 좀 난리야. 머리 묶으면은 아주 그냥 막 나오는 거야. 그래가지고 어쨌든 이렇게 이쪽으로 해야 돼. 그래서 제가 사실 준비했던 곡을 여기서 그냥 들려드리는 걸로 우리 미라클이랑 약속했으니까 하도록 하겠습니다. 잠깐만. 물 한 입 먹고. 들려드릴게요.